부러움. 나랑은 거리가 먼 단아지 크크. 그렇다고 내가 좋은 점이 없다는 건 아니야. 동정심 많고 따뜻하고 약속 잘 지키고 세상에 나 같은 사람만 있다면 카오스가 될 테니 너처럼 부드러운 사람도 있어야 세상이 돌아가지 크크. 그 자신감은 어디 안 가네 크크. 그 자신감 하나는 진짜 부럽다. 좀 나눠줄 수 있냐? 한 천만 원 주면 생각해볼게 크크크. 가장 부러운 건 모든 결정에 신중한 거. 남 말과 행동부터 앞서서 실수할 때가 많은데 너는 그런 실수 거의 안 하는 것 같아. 난 오히려 내 그런 부분이 부러운데? 나는 너무 신중한 나머지 머릿속으로만 생각하고 행동으로 못 옮기는 경우가 많아서 너처럼 과감하게 행동하는 게 부럽게 느껴질 때가 있어. 모든 장단점이 있는 거지 크크. 너랑 나랑 반반 딱 섞으면 대박일 텐데 크크. 크크크. 그러게. 가끔 너처럼 밝고 명랑한 사람이었으면 좋겠다고 생각한 적은 있어. 나는 생각도 많고 진지해서 그런 거랑은 거리가 멀거든. 마냥 좋은 건 아니야 크크. 나댄다는 얘기 들을 때도 있고 그만큼 감정 기복도 있어. 나는 거꾸로 너의 진지한 모습이 부럽던데? 그런 모습이 사람들에게 신뢰감을 주잖아. 그건 그렇지. 이런 얘기하다 보면 모든 사람이 다 강점 하나씩은 있구나 생각함. 다만 내가 내 자신을 잘못 볼 뿐이지. 크크크크. 봐봐, 또 진지해지잖아 크크크. 사람들 앞에 자연스럽게 나서는 거, 그게 되게 자연스러우면서도 잘한다고 해야 하나. 그런 부분이 사회생활 할 때 굉장히 강점이라 생각해서 그런 점이 부러움. 뭐 그런 거는 그냥 하다 보면 되는 거 아닌가? 크크. 그냥 평범한 것 같은데. 나는 부럽다는 생각을 하고 사는 편이 아니어서 잘 생각은 안 나지만 널 보면 속을 모르겠다고 해야 하나? 그런 점도 사회생활 할 때 나름 좋은 점 아니? 자기 다 오픈하고 다니면 사기당하기 딱 좋다 야 크크. 내 말도 일리 있네 크크.